然后怎么样？看一遍吗？把我们去的楼家嘛，去到狗家的带点面包，配米子呢，包来没点米子呢，再加面包。也比较新，看，爹妈拿皮糖来看，我也要把都看的，带点慢慢看嘛。明天又把我们看见了，爹妈也拿皮糖，带点慢慢的看，是当不地说不给多呢。来宾里带来汤，人来捧汤，来来个里那股小来小品，吃得了那股家快点嘛，年羊菜，咖喱麦咖喱麦麦汤，饼，年龙里没，太阳年龙啊，毛熟的年里我用晒来喏，毛熟的年里嘛用晒来这个里啊。ไทยแน่นี้รีบยังจากไปไหมมีใจในเตียงชิรากุเปาเนชิตะลงจามาเตเรียบาอะปออันเนมาพี่มีสินเนอาวกุเนชิรากุมาพี่มีสินเนจาเรมาเตเรียบางาปีดูชิงจานเนชิรากุสวยกันไลบากับเป็นพนังเลชิตะลงเนมาไม่เตียงไลบาชิมยาสีเลือดองชิมยาสีเลมันลูกผู้ส่วนเราวิลุกพีเจได้เดี๋ยวเราวิลุกสิงข้าเนี่ยค่ะข้าก็มีเงาอยู่ประมาณไทยนี้หรือเล่าเนี่ยมาเลยเต็มมาเลยเราเปลี่ยนเปลี่ยนสุดท้ายที่สุดก็ข้าเลยมาไทยอเมริกาไทยพี่ตัวเองเลเวลนี้เจ๊เจ๊ท่าตรงสั่งไอ้ตรงสั่งยาวิสุดอ๋อแล้วนี่เป็นใช่ไหมใช่ปีดูสิพอเดี๋ยวที่ชัดเจนจะเป็นเลยข้ามมาน้องมาถามถามพี่เนี่ยลงลิไปได้ได้ปีดูสิมันน้องสุดเนี่ยเลยเนี่ยลงใส่ทางไหนใส่ปีดานี่ยาวิโรชิราชิทุกท่านเป็นมาอาบอายพี่ว่าที่นี่เราปีเดียปีเดียเซมนี่แหละมั้งได้ดูทางเนาะปีจะรู้ไหมปีเดียปีเดียปีเดียถ้าขาดถ้าขาดที่รู้ถ้าขาดถ้าขาดปีนี่แล้วนั่งงานบีข้าสาบเยอะปีเดียปีที่นี่อะไรปีเดียปีเดียปีเดียอะไรดีวะเซมนี่ได้ทันเดียมั้งเซนมันนี่มันโลมันโกมันเพียวเซมันถอยเซมันนี่ได้แข็งเต็มมาเซมเนี่ยได้ทันทีสิ่งที่มันทวีสิ่งเนี่ยสิ่งที่ทวีมันเอาวางเทท่ามันเอาวางเลสวะลีลีสุดวันไอเป็นยังไงพี่เด็กยิ่งยุ่งเนี่ยอยู่อายุพี่บีสุดวันไอแต่มันเอากระเทยไปขอเลยสิ่งที่ทวีมันเอาวางกุญแจเทท่ามันเอาลีเปลี่ยนกระท่าเนี่ยขนาดยังยาวปีนกูสูงเนี่ยสูงกันยังช้าอารมณ์เนี่ยจะที่ดีไรเนาะฉะนั้นเสียดายเต็มห้าเอาแต่เดิมที่นี่เราตีเลยตีเลยตีเลยเราชอบอะไรทำอ่ะ
ိတ်တွေမထွက်စင်းနဲ့စိတ်တွေထွက်မနှောပေါင်းတဲ့အခါတိတိကျကျလုပ်တော့အစာကောင်းမှအနှောင်းပြကြအခုမလုပ်နေလဲဆိုရင်တမာရီထူတောင်းနေတာတတိထားပြီးတော့ဝရိယစိုက်နေတာတတိထားပြီးတော့ဝရိယစိုက်တာဘယ်နေရာမှာလဲကိုချီတော့ရှေ့ထုတ်ထားမိတယ်တင်ပါအောက်တဲ့ထဲမှာကြီးစွာသောတတိတက်လိုက်တယ်ဒီအခြားတစ်ပါးသောအာယုံမရအောင်ထပ်ခါထပ်ခါဝရိယစိုက်ပေးထားတယ်ချိန်နေတာလေးတိတယ်တိတယ်တိတယ်နဲ့တောက်လျှောက်လိုက်နေတယ်နော်အဲ့ဒါတတိထားဝရိယစိုက်တမာတိကိုဖြစ်ပေါ်စေတယ်တမထနော်တမာတိစိတ်ကကြာမယ်ကြာမယ်6မိနစ်ကြံနေနော်။ဒေါ်ကြီးတို့တိတိကျကျလိုက်6မိနစ်ကြံနေရယ်။စိတ်တွေမထွက်စင်နဲ့စိတ်တွေထွက်မနှောပေါင်းလဲထား။ခန္ဓာကိုယ်မလှုပ်မကုပ်မဖြုတ်စိတ်မထွက်နော်။ခါလေးတော့လှုပ်မပင်းနဲ့။လေဘင်းလေးနဲ့လှုပ်မပင်းနဲ့။ခါရယ်လေဘင်းရယ်မနှောရယ်ပိုင်ရယ်နော်။ဒေါ်ကြီးတို့တရားထိုင်တတ်သွားပြီ။အရေးကြီးတာအဲ့ဒီ3ချက်ပဲ။ခုနထိုင်လို့တင်းတင်းကြီးဖြစ်နေရင်လေလေးဝအောင်ယူသွင်းလိုက်ပြီးရင်တပင်းလေးခြာရင်လည်းဒီကိုယ်လုံးအကျော်လျှော့ခြာလိုက်အနေမကျလို့အကျော်လျှော့ခြင်းခါနဲ့လေပင်ကိုလျှော့မပြအောင်နော်ခါနဲ့လေပင်ကပုံပြထားအောင်ကျန်တဲ့အကျော်ကိုလျှော့ခြာလိုက်လျှော့ပြီးပြန်လိုက်ဘဝလုံးနေလေခြိတော့တီးရယ်တီးရယ်တီးရယ်လျှော့လျှော့လိုက်နေနော်လျှော့လျှော့လိုက်ထားစိတ်တွေမထွက်စင်းနဲ့စိတ်တွေထွက်မနှောပေါင်းနဲ့ထားဟို5မိနစ်ကြံတယ်5မိနစ်အတွင်းမှာစိတ်ကနှခါထွက်လဲကိုယ်စိတ်ကိုစိတ်သူတော်ကောင်းနေရနော်အမှားပြင်းတယ်ကိုယ့်ကိုယ်ကိုဆန့်စစ်ဝေဖန်တယ်မှားရင်ချက်ချင်းပြင်းတယ်နော်စိတ်တွေထွက်ရင်မနှောပေါင်းနဲ့ထား5မိနစ်အတွင်းစိတ်ကနှခါထွက်လဲကိုယ်စိတ်ကိုစိတ်ကြည့်သူ5မိနစ်အောင်သွားပြီနော်နောက်ထပ်5မိနစ်အေးချမ်းပြင်းထားရင်စိတ်တွေထွက်စင်းနဲ့စိတ်တွေထွက်မနှောပေါင်းလဲထားအရေးကြီးတာစိတ်ထွက်ထွက်သွားလို့နော်တမာတိမရှိဘူးဖြစ်နေတာမထုတ်ပေးနဲ့အားတွေလဲခြင်းနေကျင့်ပါနေတာမနာပဲနဲ့လှုပ်ပေးနေနေတာကျင့်ပါလို့နော်စိတ်တွေမထွက်စင်းနဲ့မနှောလေးမှာတတ်ထားတတ်ပြီးချိန်နေရာလေးကိုတည်ရယ်တည်ရယ်တည်ရယ်စိတ်ကလေးလျှော့ပြီးတော့သာသာနေလိုက်ဒါဆိုစိတ်ကမထွက်ဘူးအရင်ကြီးတင်းပြီးလိုက်ရင်စိတ်ကကြုံတက်သွားတတ်တယ်နော်။ခြေနေရာလေးကိုခံစားပြီးသိပြီ။တည်တယ်၊တည်တယ်၊တည်တယ်။သမာဓိထူထောင်နေရနော်။ထိတော်ပြီးုံညာသမာဓိထူထောင်နေရ။ point contact လေးကိုကြည့်နေရနော်။ကိုခြေထောက်ရှေ့ထုတ်ထားတဲ့ပြန်ပါအောက်ပါလေ။ point contact လေးကိုထိတော်တည်တယ်၊တည်တယ်၊တည်တယ်နဲ့တောက်လျှောက်လိုက်နေတာ။3မိနစ်ပဲကြံနေတိတိကျကျရှုစိတ်တွေမထွက်စင်းနဲ့တော့ငြိမ်နာခဏငြိမ်ငြိမ်အကျိုးအားနည်းတဲ့ဆက်မိပြီးတော့တွေ့လိုက်မယ်ခန္ဓာကိုယ်လေးကိုသူ့ဟာသူတင်းငနယ်လေးနဲ့သူ့ဟာသူတောက်နေတာလောက်လုံးလိုက်တယ်လို့ပဲခါလေးမှတ်ထားတာအဲသမာဓိကောင်းတဲ့လက္ခဏာနော်စိတ်တွေမထွက်စင်းနဲ့စိတ်တွေကမနှောပေါင်းနဲ့တော့ခါလေးလည်းမင်းနဲ့လုံးမပင်းနဲ့ငြိမ်ပြီရှိအလောက်ကတစ်ခုပဲရှိရနော်ထိတော့တီးရင်တီးရင်တီးရင်ဆောက်ဆောင်လိုက်တာတမာရီထူတော်နေရနော်3မိနစ်ကြာပြီအတန်ကြာနားမှာကရှုတန်တော့မလိုက်အောင်နော်ကိုယ်ရှုကံအာယံပြန်ရှုစိတ်တွေထွက်သွားရင်အနောဘောင်းလက်ထားအနောဘောင်းလက်ထားလေးလေးရှုတွင်းတင်းငင်းနဲ့ဖြစ်တဲ့ရင်ညွှန်းနေရာလေးအာယံပြူပြီးရင်တင်မအောင်မှခြေတိလိုက်နေတာနော်တမနစ်ပဲကြံနေတမာတိထူတော်မှုတိတိကျလုပ်ထားလိုက်လုပ်ထားကိုယ်ထဲငယ်တဲ့ဒီကောင်ရလေးကကိုယ်ရဲ့ကြည့်ရတဲ့လူတွေလည်းတရားရပါလို့
กูพาลูกไม่ยากเราชอบในทางสี่ดีมันช่วยสิเนี่ยจะดีทางบริยาสายจีสวนตัวดีกัดสี่ดีมันช่วยสิเนี่ยสี่ดีกันมันแล้วก็เลยทางไม่เนี่ยวัวไปดูเลยเนาะดีจะชูทาสมาธิถูกต้องเลยนะสมาธิดีตอนนี้จะเต็มในตัวเองนะดีดีเพียงเลยนะวิเดวิสารปิติตุภะเอกกระดาเอกกระดาจับอะไรสิ่งที่นี่อะไรเงี้ยน้องนี่ใช่ไหมติงกันไหนติงกันไหนในตัวเด็กคุยชูเนี่ยชูกันเนี่ยมาที่ดีแล้วเดี๋ยวเนี่ยมาติงกันไหนติงกันไหนตัวเด็กเนาะวิปัสสนาเปียงชุ่มเต็งเนเนนี่ย่อตัวเราไม่ชิโรเราเปียเนี่ยได้ไหมเนาะทีนี้จะไล่ดูดูติดเดียวพูวิจูซาวะเนาะสองชาวปีดงไล่ดูไล่ดูที่อยากที่จะเรียนไหมเนาะเจ้าแม่นี่ไม่ใช่หรอกเปี้ยเปี้ยเปี้ยน่ะข้างซ้ายวิธีไปสิทธิ์ที่ถั่วสิงห์สิทธิ์ที่มโนบังเกล้าเจ้าแม่นี่ไม่ใช่หรอกเปี้ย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 เราชอบได้ครับสิทธิ์ที่ถั่วสิงห์มันเลวมันโกงมันเจ้าเสียไม่ถึงนี่ได้ทันเจ้าดูที่อะไรเสียไม่ได้ทันเจ้ามาหนึ่งนี่ยาวหน่อยเนาะสิบนี่จ้ะเปลี่ยนแต่ละปันไก่นะเปลี่ยนเราชอบได้ทันเจ้าในเรื่องมีชีวิตได้ทันเองไงเนี่ยเรื่องว่าชูยะถาภิญญีเปลี่ยนโทยะถาลีลีวาอชูวาอโทวาอชูวาอโทมาจิ่งลงละไอ้ไงเนี่ยโยมนี่สิกิมทัสสินะลุกมาไปเนมนาไว้นะลุกมาไปสิกุทีนิทามโนกัตถาลีลีชูเตมโนเสญญาลีละอินทีสิกิมทัสสินะกูบานลงหนึ่งเลยเพี้ยไปลงไปไกลนะเนาะเพี้ยหนึ่งเราชอบไล่ทางเตียงแน่เลยไม่ใช่หรอกไล่จีทางเงี้ยเราเนี่ยมาจีเนี่ยเนาะมานอนเนี่ยข้างซ้ายวิชูเตียงแน่เลยเพี้ยเราชอบไล่อะไรเนี่ยมีนี่ลงไปเนี่ยสิทธิ์มันเท่าไหร่เนี่ยสิทธิ์เท่าไหร่เนี่ยเช่นมันเอาบอกอย่างเลยมันเล่นอะไรเลี้ยวเช่นชูเป็นไรชูเป็นวิโอที่เงี้ยพี่แต่ยินยันอย่างเดียวอันที่ได้สิทธิ์อย่างนั้นละไม่หาขนาดอย่างนั้นละไหมพี่กูว่าลงนี่เลยจะไม่ใช่เนี่ยที่เงี้ยเรื่องมันชิลเปียเปียเปียเปลี่ยนเช่าๆไรครับ
ောက်ချောက်လိုက်တာနော်ခါရေလေပင်နေလုံးဝမလှုပ်ပြီးခါရေလေပင်မနှောရေပိုက်နော်မိဘမြန်မာပြုမယ်မနှောရေခံစားပြီးရှုလှုပ်မပေးနဲ့မနာပဲနဲ့လှုပ်မပေးနဲ့ကလေးလှုပ်ပြီးတော့ခါရေလေပင်နေလှုပ်မပေးနဲ့လက်တွေမလှုပ်နဲ့ငြိမ်းပြီးရှုတိတိကျကျလို့အစကောင်းမှအနောင်ပြေကြစကောင်းမှအနောင်ပြေကြအဲဒီကမှတ်တာစနေတကြလို့စေစေဆက်ဆက်ရှုစူးစူးဆိုင်ဆိုင်ရှုဆက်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 ရှုဒါမှကြည့်တယ်ကဒါမှခိုးတာပြည့်တလုံးပိုင်ပိုင်ထား5မိနစ်ပဲကြာနေနော်ကိုယ်စိတ်ကိုစေစိတ်တွေတွင်ငေါဘောက်နဲ့ထားเซมเนี่ยเราเป็นคณะคณะสิทธิ์ถั่วเนี่ยกูๆๆส่งมาเนาะสิทธิ์ที่ถั่วสินเนี่ยสิทธิ์ถั่วมโนภาพแน่ทารู้กันย้อนสินผัดตาเนาะล็อกกี้อายะกามก็ไม่ตรีเน่ตรีชิชิมโนเปลี่ยนกันตรีกัตถาจี้สวาตตรีกัตถามาကြည်စွာသောတတိပတ္ထပါကြည်စွာသောဝရိယတေချာပါတတိယောဒီမရှိဘူးနော်ဝရိယနဲ့သမာဓိကြီးသမာဓိလုံးနဲ့အိမ်ငိုက်တယ်အိမ်ငိုက်တဲ့သူကဝရိယတင်နော်ဝရိယတင်တာကိုကိုကိုဆုံးမှာတရားရှုနေတာ၅လို့မဖြစ်ဘူးဝိရိယသင်္ခါ၄မိနစ်ပဲကျန်တယ်စီစီကြကြကကျင်းနေလေးမရှိတော့တော့မနှောနဲ့ခံစားဘူးတိတိတိပြက်ပြက်ပြက်ကျင်းနေလေးမရှိတော့ပြက်သွားတယ်အဲဖြစ်ပြက်ပဲဘောကျင်းနေလေးအဖြစ်လိုက်ရှုရမလို့ဘူးကျင်းနေလေးတိရမရှိတော့တာလည်းကြည့်ပြက်တလုံးပန်ပန်ထားပြက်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 နဲ့ဘာသာခဏ3မိနစ်လိုတယ်နော်တိတိကျကျရှုကိုယ်စိတ်ကိုရှင်းခဏခဏပြန်ထွက်နေမနောပြန်ကတ်ထားပုပ်ပုပ်ကိုဆုံးမသူတန်ရောရှင်ကတ်ထားဗာဒီတထိုင်မှာပိုင်ရမယ်ဆုံးကျက်ချက်ချနောက်တရားစမ်းမှရှုမယ်နောက်တထိုင်မှာစိတ်တွေမထွက်စေနဲ့ตวยเนี่ยดีตะไทมาอปัญญาเนี่ยอเปะสมเพชชะทาโกแท้งเหได้ตัวนี้ก็ยัดออกโกแท้จี้ได้ตัวนี้ก็ยัดออกมาบาลุไม่ได้กูใส่กูซ้อมมางาล็อกกี้มาแล้วติดต่อล่ะกูเลยกูอต่อซ้อมลงอยู่ซะมากูขณะกูสร้างจี้อ่ะบาลุไม่ได้สมเพชชะถ่ายนี้แลติเนี่ยเตียรี่แลนาไปดิတရားတော်ဒီပိကတ်ယောဂီချိန်မြေပြေပါနိုင်တယ်နော်ကိုရေဝေးပို့ပြတဲ့သူတွေအာယုံကြည့်ကြည့်ပြီးမနောကလန်အာချိန်မြေပြေသွားနိုင်တယ်အာဟုတ်ဒီတထိုင်တရားရမှာဖြစ်မယ်ဆုံးဖြတ်ချက်ချနော်နောက်မှရှုမယ်လို့မလုပ်နဲ့တတရဒိဋ္ဌိနမနေပြတယ်နော်တိတိကျကျလိုက်ကိုယ်စိတ်ကိုစေမလုပ်ပြီးနေငြိမ်းရှုကောင်းလေးမှခါလေးမှမှတ်တာတတိမလွတ်စေနဲ့တတိလွတ်သွားလို့ရတာငြိမ်းရှုနော်ငြိမ်းပြီးရှုစိတ်တွေမထွက်စေနဲ့စိတ်တွေထွက်မနှောပေါက်နေတာเองนี่ไม่ใช่หรอกไปจีทางเป็ดตะลุงไปไหนนะเป็ดเป็ดเป็ดงานปะงานจีณีปะณีจีณีได้ตัวเป็ดตัวเป็ดตัวเป็ดตัวนี้แหละเนเน่นี้เนเน่ตัวเป็ดตะลุงไปไหนนะเองเนเน่นี้เป็ดเป็ดเป็ดแต่เนี่ยเนี่ยตัวเป็ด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 เข้าช้าไหมคะจะโชว์ไปดูนายเนี่ยมันน้อไหลล่ะพี่เนาะ
ตะโกโลตะแค่ๆตะละละแค่ๆๆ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 
car ni leven ni lom mbe ne la tan ni daw ma lom na na pong san pye na car ni na bu pong san pye ni cha phi pye le ni ni cha pong san pye twa lo sai ma twa sin ne a di ka a se ta pye pye ka la la po no pho ni ne yo pye man ne sa shi tha lo ko lo phya shi khan sa bi shi u mwe bi mi shi wa no ติกะโลโลเป็ดโลโลไม่มีชื่อหรอกเห็นช่างชื่ออะไรอนิจจังโอลาอนิจจังเตียนี่ดิไม่ใช่หรอกลักษณะติดาญาณนี่สิกเนลิปอลาอนิจจังเตียนี่สิกเนลิไม่ใช่หรอกเนี่ยไล่ตาอนิจจังอีลักษณะอะไรติไล่ตาญาณนี่อนิจจังอีลักษณะอนิจจังลักษณะญาณอปัญชุเนาะ จิตติชัดๆชื่อมาติสสะเตยชาล่ะเวอมานัยชื่อมายามครับติงเนเลยไม่ชื่อหรอกตากเนเลยไม่ชื่อหรอกเจงเนเลยไม่ชื่อหรอกรู้ติเตยเนเนจีนเนยอมเนี่ยตะแฟ่ๆตะแล่ๆก็ชอบชื่อก็ดาแท้จีนเนยอมเนี่ยขันษาไปชื่อตะโกลงชาชื่อ ขันษาไปชื่อตวินตาฤาจะแฟ่ๆตะแล่ๆเป็ดก็ถ้าชอบไล่ค่ะสิทธิ์ที่มันแฟ่ๆเนี่ยการเนี่ยลงพ้นไม่เกี่ยวเนาะญาณให้ชื่อไหนใช่การลงพ้นไม่เกี่ยวการพ้นจริงก็อยู่ยาได้ญาณจ๋าเมลงนี้ก็ชอบไม่ทาคาฤาเลยเป็นเนี่ยญีชื่อ หลุดไปออกเนาะชื่อไปปูนาเลยนอกตะเนี่ยปูนามาบ่นั่นเนี่ยตรงเนี่ยนาแล้วโหอะละนาที่อะละนาชื่อลงไม่ได้เลยญีครับอันนี้เราก็ต้องญีครับส่วนแท้มาพอกเปลี่ยนเสียสีได้กระดงเองขึ้นมาเป็นเสร็จๆๆๆขึ้นมามันเนาะตะชู่จี้เจ็บพอกเปลี่ยนนี่เนาะพอกเปลี่ยนเสียสีอ่ะงามๆตุ่ยนี่ เนี่ยลงเนี่ยไม่ชั่วเนาะเนี่ยลงมาไม่ชั่วมันลงมาอยู่ที่ทางซาถ่ายไปเนี่ยเนี่ยลงมันน้อใส่ถ่านนี่กองพอไปนี่ไล่ไม่จีเนี่ยกูเอาไปหน่อยจีชาชุข้าซาปิชุอาจจะตะโกนเป็ดปองเนาะ 都没那家呢，弟弟家家来，谁给他生呢？谁给他们老王来他？刚立马，刚立马买水呢？这就得力得多的要命的。刚立马，刚立马买水他，一点不离那边嘛。都在家里呢，哦，你，我在。 เจ็บก่อนเลยข้าวเสียดีกว่าดีดีนอกกดลามแม่ปีปีหายไปคุยคุยของนี้แม่งงงงไปไปซองซองเนาะโอ้ไปซองซองดีไปซองซองโยกิโลมันน้องมันมีไหนเนาะเต็งหายโยกิอ่ะอาเจ็บเสียอ่ะเปลี่ยนไปอย่าไกลคุยเพื่อนทางเราเช้าไล่หน้าทางโล อาณาปานะชุมีโลเต็งไงนี่โลนายนาเรโลมาโลมาเรเสร็จไปเปล่าๆนะเนาะสิทธิ์ถั่วนี่โลสิทธิ์ที่มันถั่วสิเนี่ยมาเจ็บสิเนาะอมาเปลี่ยนไล่อดิคสิทธิ์ถั่วนี่โล ที่เพียกูมาชูดูดิสิทธิ์ถั่วนี่ล่ะ
ง่ายนี้นี่ล่ะว่าอินยอมอยู่แต่มันน่ารู้ง่ายนี่เราจะขนาดนี้เราน่าจีเยาว์ละแต่มันเนี่ยจันเนี่ยที่ดีใจจะไล่เพี้ยแต่ลงไปไกลนานเนาะแต่เพี้ยแต่ละละประมาณเนี่ยมันน้อยนี่พิชาชิวมันน้อยแต่ลงไปในบางยาวแต่เนาะอะไรที่ก็มาทำมันน้อยแต่ลงไปในบางยาวแต่จังโบชิดอเชนโจชิดอต้องชอบมันเนาะ กูอาลงส่งบินอะไรกันนี่กูชุดจะไปด่ากูวายยังไงนี่เสียงยังอยู่ดีอยู่ๆมาพอตั้งสลายเถอะสิ่งที่เขาสิ่งนี้สิ่งที่เขาไม่รู้ว่าเรื่องนั้นแต่ที่เอาไปเสียงนี้ได้ทำปีกอีเอาแค่ นายเวทที่ฉันเตรียมไรบ้างเราอยู่ชุดเดียวกันเนาะอารมณ์เด็กๆเด็กๆเล่นๆปอนี่เราชอบไล่ท่าละมโนนี่พิชาชิวเด็กๆเด็กๆปอนมาในวีเนาะกระดองเพียงปอนี่ละมาในวีสิ่งที่มันทวีสิเนี่ยสิ่งที่ทวีมโนว่างเนี่ยค่ะไอเฉียงเดียวว่าสิว่าตรงเนาะนายยกเยี่ยเลยมโนมากระชุดอะมโนมา ตรงนั้นตั้งเช่นเนี่ยเวนาเรียเปียกุชุดฮะแต่สุเวนานุปัตนาบ่เนาะเวนานุปัตนาเจ้าชื่อมันน้องเล่นมาเวเราชอบก็ท่าใส่กูไอ้มาต้มมันนี่เนาะใส่ทำตามมาเราอยู่เดียวสไลด์ท่าต้มมันนี่เราเจ้าชอบเอาไปกันเลยมาสุมันนาเราลูกหนูไปเลยเนาะลูกไปปูนาเรา มันลูกนี่เนี่ยจะที่ลูกตอนลูกโตนั่นแหละอายุวัฒน์ที่จัดเจนเอาไว้เนาะเสด็จพระเสด็จเสด็จพระมโนภาพเลยนะเราชอบเลยท่านนั้นชื่อเป็นเนี่ยที่มันอายุวัฒน์เป็นสิบเดียร์เลยชื่อเป็นเนี่ยเสด็จพระเสด็จเนี่ย สิ่งที่ทำมันเอาความเนี่ยท้าแต่ที่มันรู้สึกเนี่ยเนาะเขาว่าง่ายจ้าเลยจำมาท้าเขามาทำมาท้าแต่สุดที่ได้ใจแรงบ่อยเนาะกูได้จริงอยู่ไปเพียงเดียวที่ได้ใช่ท้า เสียงยาวไปสักทีลูกเปลี่ยนจริงจริงอยู่ว่าเพี้ยนเนี่ยยิ่งกูรู้สุดท้ายมัดยิ่งมัดจริงอยู่ว่าปูจานเตรียมเหนียวเนาะแต่มันสั่งได้ท่าแต่เพื่อจะได้รับปล่อยอยู่เสียสุดท้ายอาซาบิสุดช่วงน้องมันนอนไรล่ะงูเจนโลเพียงงูช้าล่ะ โมบิมาไม่น้อมมาพยายามกระชู้โมเจนให้สิ่งเดียวเปลี่ยนชื่อเลยถ้าสมมติโมเจนเอาโมเจนให้ช่วยสิ่งเดียวเปลี่ยนชื่อเปลี่ยนชื่อครับสิ่งเดียวเท่าสิ่งนี้สิ่งเดียวเท่านั้นเราวางไว้ยังไงเนี่ยพอดีหัดเดียร์ไงได้ยังไงจะเปลี่ยนอย่างจ้าหน้าวิ ยังไงเนี่ยจะดีก็ตัวละจำมาทำสิ่งที่มันทำสิ่งเนี่ยสิ่งที่ทำมันเอาความเลยครับที่ดีจะชิวสิ่งนี้จะชิวบ้านเราไทยเนี่ยสิ่งนี้จะไทยชิวเลยสิ่งนี้จะชิวซูซูใส่ใส่ชิวซีซีใส่ใส่ชิวเซเซใส่ใส่ชิวเซเซใส่ใส่ชิวสิ่งเสียมันเปลี่ยนชิวอีกจะหาคนรอด กูบาลลงนี่ดูที่เดียเปียดแต่ลงไปไกลท่าว่าเย็นเนี่ยน้องแต่เปียเปียแต่ละละขันซาปิชูด้วยเนี่ยที่แต่ละท่านละที่ละมาเนี่ยน้องเย็นนะเย็นนี่แค่มาเอาเปลี่ยนเลยเปลี่ยนมาลงยาเดียวเปลี่ยนเปลี่ยนสีดานานที่ดาแต่มาพี่เอ๋แต่มาเปลี่ยนเลยดาทุกข้าวนี้ทุกข้าวด้วยเลยดา
sẽ đây này cả thầm hà liệp sẽ thầm hà liệp tiền là gì thầm hà ta gọi mà hà nó nè hà nó luôn mày nào đấy để đi cả toàn hà số này là nhà mao tiểu vũ về còn nó thầm hà ta gọi mà hà nó nè thầm hà gì thầm hà tiền là anh là liệp khán giả bị chịu cái khán giả bị nhàn thế thế bị อ๋อตะบอพิเศษกับทุกข์ทิศาบาล่ะพิเศษแผ่นใหญ่ก็ได้ครับพิเศษกับทุกข์ทิศาเลยผมมีโลกนี้ได้อยู่อ่ะมันน้อมมาขันธ์5ทุกข์ทิศาเลยทุกข์ก็มีทุกข์ทิศาในเดียวยกออกอย่างเดียวสิอันนั้นที่ว่าคือชุธาเนาะสิทธิ์ทิศาเนี่ย Tanja nama kasuno, dia tanja lenan lain mione apiasu kusuka ayam biasa su, dia lain mione kopi pia kusu, sejak matasine. ตะเช่นนั้นจ้าละตะเช่นไล่สู่เอาเนาะนาลีมากะปิ๊ดอเป็ดชูบาตันจ้าจ้านามากะอเป็ดชูปีกูชูกาอายุเปลี่ยนชาชูอายุน้องมาไล่เนี่ยสิทธิ์ถั่วต่อมามโนปยากัตถะลีลีชูตวยเต็งเนี่ยဖြစ်တယ်ยินยอดญาลีอายุปีเสร็จชูนะ ใช่ชุดนั้นใช่เดี๋ยวมาทัศน์เสียเนี่ยใช่เดี๋ยวทัศน์มโนบ้างเลยนะจะเพี้ยเพี้ยจะเล่นละโปนในโยกีอะมันเลยเนาะเฉยมีปังหวังตอนไหนเนี่ยใช่มาทัศน์เสียเนี่ยข้ามมาข้ามมาข้ามหายเลยเป็นมโนไปเฉยมีเนาะจะเพี้ยโปนในโยกีอะเตรียมท่าเรียนที่โปนในโยกีอะปูปีใช่ก่อนปูปีเรียมมาเนาะเตรียมมาเนาะ นั่นๆๆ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 
สิกเนลิไม่ใช่ดานาเกเนลิไม่ใช่ดาเจงเกเนลิไม่ใช่ดาเราชอบอะไรนะแต่เพี้ยเพี้ยแต่ละละธรรมะเลยเราชอบอะไรเนาะยกขี้เดียวต้องเส้นเพี้ยเลยดาเมียนซงยกขี้อะไรเนี่ยวิเทมเอาเผาเปลี่ยนเลยข้าสามพิชิตกูร้องมาเนี่ยวิโน่เชื่อไหมในแผ่นยามาพิวไหนเนี่ยเด็กที่มันเกษตรเนี่ยกูโก้โก้ส่งมาแต่มาพิวิแต่มาเปลี่ยนเลยดา เขาเปลี่ยนเปลี่ยนสิ่งนะตีดาทุกข้อก่อนนี้ทุกข้อด้วยนี่ละใจจะให้พิจารณาสิ่งที่เกิดขึ้นในน้องรู้ที่เดียวเรียกร้องไปไกลครับชาติเราไม่ชื่อศาสตร์เราตีจะร้องไปไกลครับตีเอตีเดอธรรมะ มาที่ถูกลองเรียบดีๆเปียกกระลุ่มไปไกลนะเปียกไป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 
Say dear matrasile, say dear term, no one later. The deal of my calm, I don't know. Say to a tiny yogi do. Let go second at home. Calm second at home. Akachiroji sweat of blue kazam, a chima. Being manoma, beauty, เลสักกันในโลกบาเพบาลีโลกนี้แม้ละกูสึกถั่วกันนี้อยู่ของสักกันในชื่อใหญ่มาสึกถั่วกันนี้อยู่กูเอากระเช้าที่สวยทุกรูปเพียงแม้สึกถั่วตัวรูปมโนมาตาเสมียงอยู่เนี่ยจี้สอนเราตรีกายเนี่ยสึกกันถั่วมาสู่ปิติปิติเนี่ยตีเนี่ยเนาะไอ้เส้นตัวตรีจี้ว่าเสมียงอยู่เลยโอ้พี่ตรีกระทา Salim in a general. Did he just shoot her? Say, did you trust in it? Say, did you know about me now? My name, you know, I shall like that. Good, some shall be my new shield. Did he just like you? Qua cuộc trò chuyện giả phút giây của tinh mà này không nghĩ giao bi là điều gì đâu mà nó dần dần cắt hạ sẽ để thuận phút giây của số mà vi sinh ra nhà đâu cô của sĩ sĩ quê cảm bị má tiền này nhà nó vi sinh ra nhà má tiền này bạn nhà mau biểu mày đi má này mà biểu này mu chưa mà bên này mà nào vẫn là mày chưa nữa thật tí được biểu đâu mà bên You should hang on the shoe and be kind of shoe. Don't have this out where I eat up of me. Don't do the name of Manega and the morning and watch all the food late in a deep sweep in a whole young high night. Una Matea like Lani South Villain. That's how don't cut this out by Chamati Ali, eat up of young and the ตัวดอกข้าวตัวสาเครื่องมือยิงชูไปตัวจ้องไปเนี่ยยกมือยาวนิดหนึ่งจ้าดอกมาวอชื่อเป็นไงแต่น้าลงมาไล่ตัวโดนล่าเช่นยาลาวดีแต่เดี๋ยวจะชาวโลกมาไล่แน่ๆสะดุ้งมันอยู่จ้าไล่แน่ๆที่ดีจ้าจ้าชูสะดุ้งมันอยู่ที่โลกไปเนี่ยใส่เงินทอดเส้นเลย ดูจูดาวะเนาะกูโกโกช่องด้วยเนี่ยกูว่าทำไมมึงมาพูดที่สัตยาที่บูดองเลยกูว่าพี่เด็ดแทนยังไงเนี่ยดิที่ชูสุดที่แค่แค่จะเล่นอะไรใช่ไหมที่จะต่อเนี่ยกูดังพูดทาชูอีออยอมมันโดนเนี่ยแล้วจะใช่ไหมช่วยชูไหมแล้วจะใช่ไหมก็ง้อชูหรอกแม่กูหรอกไม่พี่ชูไหมมึงโดนเนี่ย แค่ทำไงบอกเลยว่าปู่มีตรีกันละอินทรีย์มีร้อยหอเทมีเยอะตอนไหนเนี่ยก็คือก็ช่องตัวเนี่ยตัวก็ลงทำไงบอกเนี่ยเราเนี่ยเสียชุดฮะจีสวาตอนตรีกันทำลงมาเส้นทัศน์เนี่ยแต่แค่ทำไงอะคันซาบิชู ตัวกลงพยายามเลยเจ้าน้องยอมดีสักพี่เพียงยามยามเหมือนในดูพอแล้วเนาะนู่นเลยยอมดีสักพี่เพียงดีเหมือนในสิ่งที่ทวดตอนนั้นไม่ชูเนี่ยนู่นเหมือนเดียวพี่เพียงเลยชูได้ยอมพี่อายุในยอมก่อนนะวันนั้นตะกั่วก่อนนะนี่นั้นตะกั่วก่อนนะนู่นเลยยอมเจ้าน้องยอมดีสักพี่เพียงพยายามก่อนแล้วเนาะ ที่เปลี่ยนเปลี่ยนที่เปลี่ยนมองที่เปลี่ยนทรงนี้ยาวเส้นเล่นเนี่ยมีอะไรมโนมาคัชชูพยายามบอกในด้วยเลยมโนมาคัชชูตาเจ้าเลยน้ำมาคัชชูตาหน้ามาไล่เนี่ยมโนมาไทยท่าเสกุเสกุมันทัศน์เนี่ยเสกุช่วยมโนมาเพ่ตลกไปชีเลยเนาะยาวเส้นเล่นมีอะไรมโนมาคัชชู มันว่าเพื่อชีวิตอะไรไอ้ยาวเส้นยันลงอายุยืนอยู่เนาะมาพิชิตมีอะไรในลงอายุมันใส่เนี่ยมันนอนตะลงไปในใบเหล่าเนาะ
มันว่าเนี่ยแค่ชื่อแค่นั้นเนี่ยเส้นไม่เอาเส้นเลยผู้เสกผู้เส้นอ๋อเส้นนี้จะเนี่ยที่ที่จะชื่อเส้นเดียวแค่เส้นผู้เสกผู้เส้นผู้เสกผู้เส้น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 
สิ่งที่มันทำให้ที่เป็นในแม่ไก่ออกมาชุดนั้นนี่เนาะที่เป็นในแม่ไก่เนี่ยเนาะแต่เช็คไก่แต่เช็คนี่แบบนั้นเลยอะโลบะโดดามอายุมันกูเนี่ยเนาะอะไปยาวๆนี่กูว่าในแบบนี้มาคือจะรู้ดีเดี๋ยวใครเนี่ยฮัลโหลพี่เนี่ยจะนั่งให้ได้ฮัลโหล ที่เด็กอะยังดูรถพ่อที่เด็กอะแต่เปิดใหม่เนี่ยใครนั่งไงมันลงเนี่ยเสียงเป็นแค่เสียงกูอายุดูมาหมดเส้นเนี่ยวายยังเอาไปเจียนชุดเก่งยาสตาร์มองในส่งดีดีกูอาคุ้นเส้นที่จะชุดยิ่งชุด เยซูสุดอธิมากระดงเงี้ยพิจารณาเงี้ยไปใครหนักมองเนาะกระดงเงี้ยกระดงเงี้ยเขาอยากเปลี่ยนสิ่งอย่างนี้เขาอยากเลยวิปัสสนาสอนเราเนาะแต่มาถ้าเงี้ยอธิมเขาอยากเปลี่ยนสิ่งอะไรเราเนี่ยอะไรยามมาเปลี่ยนเนาะอธิมอาจจะบอกข้านะข้ารู้เลยเป็นเนาะเงี้ยชุดใครมาอธิมกระดงเงี้ยเนี่ยกระดงเงี้ยเขาอยากเนี่ยไงใครหนักมองเนาะมาสุด วิปัสสนาสอนย้ำๆเข้าเปลี่ยนเจตสิยานอายุพิวิคันซาพิปีนิสังเมดิเทชันนี้แต่มาถ้าคอนเซนทรชันนี้ไอ้เนี่ยคือเพื่อนาเลทานอว่าขณะกูเตรียมเข้าเปลี่ยนเจตสิยานย้ำๆคือเดี๋ยวจะมาพิจิตรจะมาเปลี่ยนอย่างนี้เช่นใดเช่นใดสาธุไรสวะตรงๆเย็นๆเพื่อนมาบอก เย็นมันเหนียวหรือเย็นได้เย็นได้ซ้ำเย็นได้ซ้ำเย็นได้ซ้ำเย็นยามยามเย็นที่เย็นยามเย็นที่ตามยามไม่ชิวลงยามทุกข์ก็จะสั่งเลยชิวแต่มาพิจารณาเพื่อเดินชิวเยอะพอยามเจอสิ่งนั้นที่เรียนเลยชิวโอ้โหโอ้โหชอบมันตัวนี้สิ่งที่ผมไม่เหมือนทางว่าอยู่หรือมาเขาด่า รู้ดูเทศาที่เลยชิบูที่เลยส่วนนี้เนี่ยมันหมดที่บอกในแบบเนี่ยมาพิบัติมาลูกว่าเราจะเจียนเจียนอะไรเช่นนี้ในแบบเนี่ยมาพิบัติอะไรก็คือชอบด้วยนะที่ดีจะจารุมันนั่นลงยามอยากไปอะไรในแบบขี้มวยนี่เลยต้องในเรื่องเราไม่ได้กูเทนายย้อมยามหลักหลักโจเจงก็ยังต้องมีเนี่ยกูอยากเย็นว่าด้วยมาลูกชอบยังไงก็ นี่แบบน่ากลัวกว่าดีนี่แบบขี้มวยอันนี้เลยมีตัวกิมเมททักรามาตาลเนาะเนี่ยสอบยาคูเลยห่อถังนี่แบบวิ่งลงมาเนี่ยมันนั่นเลยยันนี่อะไรที่ดีจะชุบเส้นเส้นแบบนี้ชุบกูชิสิวิบังใส่ถั่วตาเนี่ยมันเอาเนี่ยก็เจียมเนี่ยชุบให้ดูเส้นเส้นแบบนี้ตันนี่เราไม่ได้การเนี่ยยันนี่ที่เขาชอบชื่อเราอยู่ว่าเราไม่ยาก ใครน้องกายานุปัตนาเวนานุปัตนาใจดาลัยถ้าเราในสิ่งใดนุปัตนาที่ดีตาจะมาโคเจเนนั่นนั่นจะในสิ่งเลี้ยชูนั่นชีชีจะในสิ่งเลี้ยชูหรือว่าชีจะด้วยด้วยจะในสิ่งเลี้ยชูคือจะด้วยเมียวเมียวจะในสิ่งเลี้ยชูเมียวตรงนี้วุ่นในชูให้ดูเส้นเส้นแบบนี้ในวงชูยิ่งชูชูแรงจะในชู เมื่อซาซาได้เชิญเขาเช่าชู้โอปากิซาโปโปได้เชิญเขาเช่าชู้เดี๋ยวคือพาลงมายาเส้นเส้นแบบนี้ชุดมันนั่นลงยันในอัตยานี้ทูจูซาบะเสียงทัศน์เนี่ยตามมาเรียนมาอยู่ยาวดีกว่าเส้นเส้นแบบนี้ชุดเนี่ยโอ้โหโก้ตามมูทามาโอ้รู้ได้รู้ก็ตามมูทามา จะมันนี่ล้างจานแล้วเนาะที่จะจานอะไรทั้งสิ่งเดียวแค่สิ่ง
ိတ်တွေမထွက်စေနဲ့နော်ဒီဒီချက်ချင်းတော့ဒီလိုတိတ်ထန်တာပြေးသွားတယ်နော်